সালামু আলাইকুম। তো বৃহস্পতিবার পর্যন্ত আমরার কোহিমা সফর শেষ। শুক্রবারে সকাল আমরা রওনা দিলাইমু 9টা 9টায় কোহিমা থাকিয়া। নমাজ গিয়া পড়মু আমরা 4 মাইল মসজিদো। তো 4 মাইল মসজিদো নমাজ পড়িয়া এর পরবর্তী যে আমরার প্রোগ্রাম যেটা আছে, এটার ব্যাপারে আমি বিস্তারিত জাকেরিয়া ভাইরে কওয়ার লাগি অনুরোধ করিয়ার। আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স। তো আমরার আলহামদুলিল্লাহ কোহিমা সফর বহুত সুন্দর অইছে। আর কোহিমাত আওয়ার পরে মানে আর কিতা কিতা অইছে আমরা ডিটেইলস যখন আমরা ঘুরিয়া যাইমু তখন আপনারারে ডিটেইলস কইমু, কারণ কোহিমার মানষে আমরারে যে ধরনর হসপিটালিটি আমরারে প্রোভাইড করছইন বা সার্ভিস দিছইন, ইতার লগে আমরা চিরকৃতজ্ঞ। তো পরে আমরা আরেকটা যখন ভিডিও বানাইমু হঠাৎ আপনারারে ডিটেইলস কইমু। আর অখন অইলো গিয়া আমরার নেক্সট যে কালকে আমরা ডিমাপুর যাইমু, কালকে অইলো গিয়া শুক্রবার। তো ডিমাপুরর আমরা যেটা শিডিউল, 3 দিন থাকমু ডিমাপুর। রবিবারে আমরা ডিমাপুর থাকি রাত্রে আবার করিমগঞ্জ লাগি রওনা দিলাইমু। এর আগ পর্যন্ত আমরা অইলো গিয়া কালকে শুক্রবার জুম্মার নামাজ পড়িমু ডিমাপুর 4 মাইল মসজিদো। ইখানো মসজিদ কমিটির লগে আমরার মানে ইয়ে অইছে, কথা অইছে, অইয়া ইখানো আমরার মানে ফিক্স অইছে হকলতা। এরপরে আমরা আসরর নামাজ পড়িমু আমরা নিউ মার্কেট মসজিদ ডিমাপুর। আর বিকাল সন্ধ্যার পরে 7টার সময় আমরার মিটিং আছে মুসলিম কাউন্সিল ডিমাপুরর লগে। শুক্রবারকুর প্রোগ্রাম শেষ। শনিবারে আমরা থাকবো হংকং মার্কেটো, আমরা থাকমু শনিবারে 10টা থাকি লইয়া 11টা পর্যন্ত আমরা Hong Kong market থাকমু। এরপরে আমরা যাইমু গিয়া নিউ মার্কেট, ডিমাপুর নিউ মার্কেটো। নিউ মার্কেট আমরা মোটামুটি মাগরিবর আগ পর্যন্ত থাকমু ইখানো। আর মাগরিবর নামাজ পড়িয়া আমরা সন্ধ্যার পরে যাইমু গিয়া আমরা বর্মা ক্যাম্পো। আমরা পুরা বরাক কণ্ঠ টিম আর আমরার হিকানো যারা আমরারে সহযোগিতা করবা, বিশেষ করি মুসলিম কাউন্সিল বা আরও কিছু আছইন। তো যাইমু গিয়া বর্মা ক্যাম্পো। বর্মা ক্যাম্প থাকি আমরা রাত্রে আবার ঘুরিয়া আইলাম। শনিবারকুর আমরার শিডিউল ওটা। এরপরে অইলো গি লাস্ট ডে আমরার, that is Sunday, রবিবার। রবিবারে আমরা সর্বপ্রথম সকালে আমরা যাইমু গিয়া দুদু কলোনি। আর হিকান থাকি আওয়ার পরে 2টার সময় আমরার প্রোগ্রাম থাকবো হোটেল তেজাফটো, এমসিডির লগে, মুসলিম কাউন্সিল ডিমাপুরর লগে তেজাফটো থাকবো। এরপরে হিকান থাকি প্রোগ্রাম শেষ করিয়া ডিনার করিয়া আমরা রাত্রে ট্রেনে আমরা বরাকো যাইমু গিয়া ঘুরিয়া করিমগঞ্জ। তো অখন আপনারা সবর কাছে আমরার রিকোয়েস্ট অইলো গিয়া, যারা যারা আছইন আমরার লগে হিকানো দেখা করবা, আমরার দেশর যারা আছইন সবর লগে আমরা মিলতে চাইমু, কারণ আপনারা সবসময় আমরারে সহযোগিতার হাত বাড়াইন। আর অখন আমরা আইছি আপনারার দেখা করার লগে, আপনারা কিরকম কিলা কিতা ইয়া কররা, আপনারার এক্সপিরিয়েন্স আমরার লগে শেয়ার করবা, আমরার এক্সপিরিয়েন্স আপনারার লগে শেয়ার করমু। বিশেষ আর কিছু কইয়ার না। কমেন্টর মাধ্যমে জানাইবা আপনারা, তো আমরা পাইলিমু আপনাইনতর যে কুন জাগাত দেখা করতাম বা আপনারার আরও কিছু যদি থাকে, তাইলে ইটাও আপনারা কমেন্টর মাধ্যমে জানাইবা, কমেন্ট থাকি আমরা ইটা সংগ্রহ করিলিমু। ওই যোগাযোগ করবা আমরার লগে, যোগাযোগ করার লাগি আপনাইনতর নিচে একটা নম্বর দেওয়া থাকবো, ও নম্বরে যোগাযোগ করলে আমরা কুন জাগাত আছি, কই আছি, কই যাইয়ার সব কিছু আপনারা পাইলিবা।